언니들 요리할 때 칼질하다가 시간 잡아먹고 믹서기 설치하고 꺼냈다가 세척하고 그 시간 짜증나죠? 그래서 제가 그 모든 귀찮음 한 방에 끝날 전동 슬라이서 들고 왔습니다. 이건요 그냥 슬라이서 아닙니다. 야채 넣고 버튼만 딱 누르면 채 썰기, 슬라이스, 다지기까지 3초면 끝. 파, 마늘, 고추, 감자, 당근 다 됩니다. 힘도 좋고 사이즈도 딱. 부엌에 놔두면 요리 속도 2배 됩니다. 게다가 세척, 분리해서 싹 헹구면 끝. 세척 스트레스 이제 끝입니다. 언니들 이거 한번 써보면 칼 안 만지게 될 거예요. 영상 클릭해서 확인해보세요. 궁금하면 댓글 주세요. 링크 바로 드릴게요.